హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్. ఈరోజు ఒక మాడిఫికేషన్ బ్లౌజ్ అండి. అంటే ఇది బోట్ నెక్ బ్లౌజు. ఆల్రెడీ మన ఛానల్లో పోస్ట్ చేశానండి. ఇది స్టిచ్చింగ్ కూడా. ఇది బ్రాండెడ్ శారీ. దీని బ్లౌజ్ ఇలా బోట్ నెక్, రౌండ్ నెక్ పెట్టానండి. బ్యాక్ డ్రాప్ కూడా రౌండ్ పెట్టాను. ఇక్కడ ఏంటంటే ఇది కొంచెం ఎత్తొచ్చినట్లు ఉందండి. ఇది ఫస్ట్ కుట్టిన బ్లౌజ్ కాబట్టి అప్పుడు సరి తెల్ల క్రాస్గా ఉంది. దట్టు ఈ రౌండ్ కూడా చాలా చిన్నగా ఉందండి. 4-5 ఇంచెస్ ఉంది అంతే. దీన్ని మనం కొంచెం పెంచాలంటే ఒక ఐడియా షేర్ చేస్తున్నాను. కరెక్ట్ పర్ఫెక్ట్గా డ్రా చేసుకోవడం కోసం ఏదైనా ఒక బౌల్ తీసుకోండి. రౌండ్ నెక్ కోసం ఇలా రౌండ్గా ఉండేది. మనం దీనికి షార్ట్కట్ ఐడియా ఏంటంటే ఈ బ్లౌజ్కి వన్ సైడ్ ఇక్కడ నేను మార్క్ చేశాను చూడండి. మనము బ్లౌజు కటింగ్ చేసేటప్పుడు మార్క్ చేస్తాం కదా, అలా మార్క్ చేసుకోండి. ఇలా ఏదో ఒక కలర్ తీసుకొని మార్క్ చేసి ఇక్కడ ఉంది మార్కింగ్. దీనికి స్ట్రైట్ అవే ఇలా ఇటు సైడ్ కూడా మార్కింగ్ పెట్టుకోండి. మార్కింగ్ పెట్టాను. ఇక దీన్ని ఫస్ట్ మార్కింగ్ని ఇలా పైన ఆనిచ్చేసి కింద పర్ఫెక్ట్గా ఇది మ్యాచ్ అయ్యేలాగా ఇక్కడ ఒక మార్క్ పెట్టండి. ఇక్కడ ఇప్పుడు దీని చుట్టూ రౌండ్ గీసుకోవడమే. ఇలా పెట్టేసి జస్ట్ రౌండ్ డ్రా చేయడమే. ఈ మార్కింగ్ని బాగా అబ్జర్వ్ చేస్తే అర్థమవుతుంది. ఇటు సైడ్ క్రాస్గా ఉంది చూడండి, రౌండ్ సైడు ఎక్కువ గ్యాప్ ఉంది చూడండి. దీని ప్రకారం మనం కట్ చేసుకుంటే పర్ఫెక్ట్ రౌండ్ వస్తుందండి. ఎప్పుడు కూడా అంటే నేను ఇంచెస్లో మెజర్ చేసి తీసానండి. అది ఫస్ట్ టైం రౌండ్ డ్రా చేయడం వల్ల తప్పుగా వచ్చింది. ఇప్పుడు మనము ఇక్కడ కట్ చేసేస్తే క్లాత్ మళ్ళీ ఒక 1/2 ఇంచ్ పోతుందండి. అంటే ఇంకా కొంచెం పెద్ద రౌండే వస్తుంది ఇలా. కాబట్టి ఇంత మనకు పర్ఫెక్ట్గా సరిపోతుంది. ఒకవేళ ఇది చిన్నది అనిపిస్తే ఇంకొంచెం పెద్ద బౌల్తో అయినా కూడా మనం రౌండ్ గీసేసుకోవచ్చు. నెక్స్ట్ ప్రాసెస్లోకి వెళ్ళిపోదాము. పైన ఇలా ఒక టిప్ అండి. ఇక్కడ దీన్ని డ్రా చేసినట్లు మనం కట్ చేసేస్తే ఇక్కడ గ్యాప్ జస్ట్ ఒక 1/2 ఇంచ్ ఉందండి. చాలా తక్కువ ఉంది. మనం అప్పుడు ఫోల్డ్ చేయడానికి ఇబ్బంది అవుతుంది కాబట్టి కొద్దిగా కిందికి కట్ చేసేయండి. ఇలా డ్రా చేశాను చూడండి. సెకండ్ లైను కొద్దిగా షేప్ అవుట్ అవుతుంది పైన, కానీ తప్పదు మనకి. అలా అని మనం కింద పెట్టి గీస్తే అది షేప్ కూడా పర్ఫెక్ట్గా రాదు. అందుకని ఈ కొంచెం ఇటు ఒక 1 ఇంచు అటు ఒక 1 ఇంచు కొద్దిగా అడ్జస్ట్ చేసుకొని కట్ చేసేస్తే అప్పుడు మనకి క్లాత్ ఫోల్డింగ్కి లోపలికి వెళ్ళేదానికి ఉంటుంది. ఇప్పుడు మార్క్ చేసిన విధంగా కట్ చేసేసాను. ఇప్పుడు ఇమ్మీడియట్గా క్లాత్ వెనక్కి తిప్పేసి ఫస్ట్ ఒక 1/2 ఇంచ్ వదిలేసి రౌండ్ స్టిచ్ చేసేసుకోండి. ఎందుకంటే మళ్ళీ ఆల్రెడీ స్టిచ్ చేసిన బ్లౌజ్ కాబట్టి క్లాత్ జరిగిపోకుండా ఫస్ట్ స్టిచ్ వేసేయండి.